హలో అన్న, మీరు చెప్పిన లొకేషన్ దగ్గరే ఉన్నాను అన్న. బండి వస్తుంది లోపలికా? రాదా? సరే నడిచే వస్తాలే అన్న. అబ్బా, కార్పొరేషన్ అడవిలో ధైర్యంగా వెళ్ళేవాడిని. ఏందన్నా మొత్తం నిజంగా పెద్ద అడిగి ఉన్నట్టుందా? ఇంకా ఎంతో నా బండి కూడా దాడి చేసానా అన్న? ఇక్కడ కంపలు ఉన్నాయన్నా, ఎందుకు కంపలు కూడా దాడుకు రావాలా? వస్తున్నా అన్న, మీరు చెప్పిన ప్లేస్కి వచ్చేసానన్నా. మీరు ఎక్కడున్నారన్నా? తమ్ముడు నీ లెఫ్ట్ కు తిరుగు. అన్నా తమ్ముడు అన్న వస్తున్నా అన్న. అన్న పేమెంట్ ఫోన్ పే చేసి చూడు. ఓకే అన్న. అన్నా అడగాలంటే అదోలా ఉంది. నాకు ఒక పెగ్గు పోస్తారా? కూర్చో కూర్చో. తాగు తాగు తాగు. ఇదిగో కొంచెం మాజు మళ్ళా కూడా నువ్వు తెచ్చిన ఆర్డరే. దేవుళ్ళన్నా మీరు.